సూలూరుపేట పట్టణంలోని జిఎన్టీ రోడ్డులో కొలువై ఉన్న శ్రీమద్ విరాట్ పోతులూరు వీరబ్రహ్మేంద్ర స్వామి మఠంలో జరుగుతున్న 332వ ఆరాధన మహోత్సవాలలో భాగంగా రెండవ రోజు గురువారం వేడుకలను ఘనంగా జరిపారు. ఈ సందర్భంగా గోవిందమ్మ వీరబ్రహ్మేంద్ర స్వామి కళ్యాణ మహోత్సవాన్ని అంగరంగ వైభవంగా జరిపించారు. గోవిందమ్మ వీరబ్రహ్మేంద్ర స్వామి ఉత్సవమూర్తులకు ప్రత్యేక అలంకారాలు చేసి వేద పండితులు శాస్త్రోక్తంగా కళ్యాణ వేడుకలను జరిపించారు. ముందుగా కళ్యాణంలో కంకణాలు కట్టి కన్యాదానం చేసి నూతన వస్త్రాలను సమర్పించారు. అనంతరం జీలకర్ర బెల్లం పెట్టి మాంగళ్యధారణ చేసి తలంబ్రాల వేడుకలను జరిపించారు. ఈ కళ్యాణాన్ని భక్తులు కనులారా వీక్షించి తరించారు. ఆలయ కమిటీ అధ్యక్షులు చిట్టేటి పెరుమాళ్ దంపతులతో పాటు చిట్టేటి రామదాస్ దంపతులు, చిట్టేటి విజయ్ కుమార్తో పాటు కమిటీ గౌరవాధ్యక్షులు మాధవాచారి, వాకిచర్ల రమేష్, నూలేటి రమణయ్య, బట్టా సుబ్రహ్మణ్యం తదితరులు పాల్గొన్నారు. ఉభయదాతల చేతుల మీదుగా కళ్యాణ మహోత్సవ పూజలు జరిపించారు. కళ్యాణం అనంతరం సూలూరుపేటకు చెందిన శ్రీ విశ్వబ్రాహ్మణ సంఘం వారి సహకారంతో అన్నప్రసాదాలు పంచిపెట్టడం జరిగింది. प्रभुं वीरब्रह्मं विभुं विश्ववन्द्यं महादेवतेजं महाविष्णुरूपम् हरे वीरब्रह्मं प्रभो भक्तवरदं सदा रक्ष मां वीरब्रह्मेन्द्रदेवम् कृपापूर्णसान्द्र महागुरुचन्द्र महादेवमित्र महाविष्णुचित्र अहो वीरब्रह्मं प्रभो भक्तवरदं सदा पाहि मां वीरब्रह्मेन्द्ररूपम् सदा पाहि मां गुरोऽहं पापजन्मं पादयुगलम् आर्तिनाशाकरतौ गुरोऽहं शिवोऽहं महामोहनाशं सदा रक्ष मां वीरब्रह्मेन्द्रदेवम् कालज्ञानसारं कलिदोषहरणं महाशोकनाशं प्रभु दिव्यवाक्यम् शिवोऽहं गुरोऽहं चिदानन्दसारं सदा पाहि मां वीरब्रह्मेन्द्रदेवम् महायोगिरूपं महाज्ञानतेजं महाशास्त्रसारं गुरुः कालज्ञानम् अहो वीरब्रह्मं प्रभो तत्त्वरूपं सदा रक्ष मां वीरब्रह्मेन्द्रदेवम्
అనంతం అమేయం ప్రభు దివ్య చరితం పదాంభోజ శరణార్థ వరదావధూతం కృపాసాంద్రరూపం సురేంద్రం ప్రధానం సదా పాహి మాం వీరబ్రహ్మేంద్రదేవం తపోధర్మదీప మహాయోగి రూప సమాధి నివాస సదా సత్ప్రకాశ అహో వీరబ్రహ్మం ప్రభో యోగి రూపం సదా పాహి మాం వీరబ్రహ్మేంద్రదేవం మహాపుణ్యచరిత గోవిందాంబ వినుత అహో లీలభరిత మహాభక్త వినుత అహో వీరబ్రహ్మేంద్ర ప్రభు మంత్రరూపం సదా రక్ష మాం వీరబ్రహ్మేంద్రదేవం ఇదం వీరబ్రహ్మ గురుస్తోత్రరత్నం చతుర్వర్ణమార్గం అపూర్వార్ధదుర్గం సునాదం సుమోదం జయసింధూర వినుతం సదా చింతనం పూర్ణకామం కరోతి కంది మల్లయ్య పల్లె నివాసం కళా వికాసం వీరబ్రహ్మేంద్ర నామ సహితం అనంతం కాలజ్ఞాన విరచిత మహాజ్ఞాన స్వరూపం శ్రీ వీరబ్రహ్మ గురవే శిరసా నమామి ఆనంద సాగర యోగీం గుణస్వరూపం బ్రహ్మేంద్ర శివ సురసేవిత పాదపీఠం గోవిందాంబ వర విభూషిత వామభాగం శ్రీ వీరబ్రహ్మ గురవే శిరసా నమామి అఖిలాండ కోటి బ్రహ్మాండ నాయకం గురుదేవం మహావిష్ణు అవతార విభవం మహానుభావం సిద్ధయోగీశ్వరాభయ వరప్రద గురుదేవం శ్రీ వీరబ్రహ్మ గురవే శిరసా నమామి కంది మల్లయ్య పల్లె వాసం భక్తవరతం వేదాంత వేద్య నిజ వైభవ భక్త పోషం ఈశ్వరాంబ పితామహం ఈశ్వరాంశభూతం శ్రీ వీరబ్రహ్మ గురవే శిరసా నమామి గోపాలబాలం బనగాన పల్లెవాసం కాలజ్ఞాన విరచిత లీలా వినోదం అచ్చమాంబ వినుతం ఆనందకరాంతరంగం శ్రీ వీరబ్రహ్మ గురవే శిరసా నమామి శరణాగత సంరక్షకశీలం సద్గురునాథం సిద్ధయ్యావరదం ధర్మరక్షణదక్షం భక్తిభావ విభూషిత స్థిత ప్రజ్ఞతేజం శ్రీ వీరబ్రహ్మ గురవే శిరసా నమామి జీవ సమాధి సంస్థితం కంది మల్లయ్య పల్లె క్షేత్రం ఆశ్రిత మందిరవాసం ఆనందదాయకం శ్రీ వీరభోగ వసంత వెంకటేశ్వరావతారం శ్రీ వీరబ్రహ్మ గురవే శిరసా నమామి రాగాది దోషరహిత స్వజనానురాగం వైరాగ్య శాంతి నిలయం గురుదేవ నివాసం స్మరణ మాత్ర సంతుష్టం భక్త రక్షణం శ్రీ వీరబ్రహ్మ గురవే శిరసా నమామి శ్రీ వీరబ్రహ్మ గురుదేవ స్తోత్రం శుభకరం శ్లోకాష్టకం శృతిహం సకలార్థపూర్ణం జ్ఞానాం శ్రియం విపుల సౌఖ్యమనంత కీర్తిం సంప్రాప్య దేహ విలయే లభతే చ మోక్షం
వీరబ్రహ్మేంద్రాష్టకం మిదం పుణ్యయః పఠేత్ సద్గురు సన్నిధౌ రాజయోగమవాప్నోతి శ్రీగురు సహమోదతే. కంది మల్లయ్య పల్లెలో వెలసిన శ్రీ గురు చంద్ర వీర బ్రహ్మేంద్ర, ఇందరి బ్రోచిన కరుణా సాంద్ర చంద్ర కళాధర వీర బ్రహ్మేంద్ర. అవని పాలన చేయగయిలలో అవనిలో వెలసిన పావన చరిత, కాలజ్ఞాన రచనే చేసిన కాలస్వరూప వీర బ్రహ్మేంద్ర. ప్రకృతాంబకు జననమునుంది వీర పాపమ్మ ఒడిలో పెరిగి బాలకుడై నీ విశ్వరూపము చూపిన దేవ వీర బ్రహ్మేంద్ర. ఆనందయోగిని చేరగదీసి బ్రహ్మోపదేశ బోధను చేసి, వీరప్ప ఆచార్యులు నీవై బనగాన పల్లెను చేరిన స్వామి. అచ్చమ్మ ఇంట గోపాలుడవై రౌవల కొండలు కాలజ్ఞానం రచయించిన నీ దివ్య స్వరూపం తలచిన క్షణమే బ్రహ్మానందం. గోవిందాంబను పరిణయమాడి రాజయోగి వై వెలిగేవయ్యా, సంసారంలో సాధించాలని సత్యం తెలిపిన శ్రీ గురుదేవ. కాలజ్ఞాన బోధను చేయక దేశ సంచారం చేసేవయ్యా, కలియుగ ధర్మం తెలియగజేసిన వీర బ్రహ్మేంద్ర శ్రీ గురు చంద్ర. నీటితో వెలిగిన ఆ దివ్య జ్యోతి జగతిన నిలిపే శ్రీ గురు కీర్తి, పావనమైన శ్రీ గురునామం తలచిన చాలును కలుగును మోక్షం.